타이선은 우리나라로 오기 전 일본 규슈 지방을 먼저 통과했는데 이때 일본 기상 관측 사상 최대 풍속이 기록됐습니다. 그만큼 피해도 컸습니다. 880만여 명이 긴급 대피한 가운데 4명이 실종됐고 50여 명이 다쳤습니다. 송무빈 기자가 취재했습니다. 나무가 뽑혀나갈 듯 흔들리고 찢겨진 비닐하우스는 날아가기 일보 직전입니다. 태풍이 지나간 도로는 엉망이 됐습니다. 거리와 지하철역은 텅 비었습니다. 주민들은 먹거리를 사재기했습니다. I can show you here more storage. Everything's empty. It's noon, so there's no reason for all these things to be empty. 나가사키시를 강타한 강풍은 초속 59.4m. 일본 기상관측 사상 최고였습니다. 이 정도면 집을 쓰러뜨릴 수 있습니다. 폭우 피해도 속출했습니다. 산사태로 이어지면서 6명이 숨지거나 실종됐고 76명이 다쳤습니다. 55만 가구에 전기가 끊겼습니다. 시간당 30mm가 넘는 폭우가 내리면서 나가사키 현과 구마모토 현 등에는 산사태 경보가 발령됐습니다. 피난 지시를 받았던 880만 명 가운데 2만 3천여 명은 아직 집으로 돌아가지 못하고 있습니다. 태풍은 동해상으로 빠져나가고 있습니다. 하지만 국지성 호우와 강풍의 영향을 여전히 받고 있어 주민들은 바짝 긴장하고 있습니다. TV조선 송무빈입니다.